না ভাইসাব, কিচ্ছু না। আপনারা কিতা ঘরো নি নাকি তানে? অয়, ঘরো অখন। ঘরো আইলাম কাম থাকি অখন। সমস্যা অই গেছে রে ভাইসাব, বুঝছো নি? বড় ভাইসাব, কিতা অইছে বে? তাইন ফোনও ধরইন না। তুই তো আমি আসলাম। আইয়া কাম থাকি আইয়া পাইছি সাতটা কল। মতন দিয়া তো দুইজন দেবা কল দিয়া পাইরাম না বা, কতবার কল দিয়া আনলাম। কিতা অইছে বে? কিতা অইছে? আমি আছি বড় বিপদে রে ভাইসাব, দোকানে গাড়ি দিয়া মাতরাম তুমরার লগে। কেনে, কিতা অইছে? আমার ঘরো এক সমস্যা অই গেছে। ঘরো কিতা অইছে তোর? ও তোর বা, তুমার বউয়ে লাগাইছে বেজাল লাগাইয়া, মাইর লাগাইয়া, নানি অনে কয় পুলিশ উলিশ ডাকিলিতো কইয়া তুমার এই বুলি আরম্ভ করছে। অনে তাই পুলিশও ডাকিলিছে, বাদে আমি তুমার তাড়াতাড়ি করিয়া ঘর থাকি বারই আইছি। ই কিতা কও বে? আমি কিতা করতাম রে ভাইসাব, কও রে ভাইসাব, আমি অনে কিতা করতাম? এলা দেশ থাকি আইন্না রে বা বিপদো পড়ছি লাগে, তা বিয়া কইছিলাম রে বা দেশো বিয়া করতাম না। ও ওলা আরম্ভ অই, ও ওতা আরম্ভ অই গেছে নি বে? ও ফুরিন্তে আইয়া বইয়া ওতা কররা নি? ও ভাইসাব, আপনে কুছু কউক্কা, বড় ভাই। মানে তুমি তাইন কও রে ভাইসাব, কিতা করতাম, আমি কিতা করতাম? আমি তো ঘরো মাঝে আমি কই দিতাম, ওলা আমারে কও। এই। কিতা তো তুকারো আমারে। আমি বুঝি না এক জিনিস। এমনে আমরা খবরর কাগজো, সোশ্যাল মিডিয়াত দেখি যেনে, ফুরিন আইছইন ও দেশো আইয়া ফুয়াইন্তর উপরে কেস দিলাইন, লিগেল অইবার লাগি, উতা লইবার। এখন দেখি তে আমার নিজর ভাইর লগেও তো অই যাবে। কিতা সাল্লা দিছে, কিতা কইবা বা? ইটা কার সাল্লা লইছে, কিতা কইবা? ও তো চলের নি, অখন অনো তো চলের নি, হতো চলের নি, অনো। এ শুয়েব, আমরা আর কই যাইতাম বে? আস্তাগফিরুল্লাহ, ইয়া মানে আমি কিতা করতাম রে ভাইসাব, অখান কও রে ভাইসাব, অনে তো আমি বহুত বড় বিপদো আছি, অনে কার ঘরো আইতাম অখান কও। বড় ভাইসাবর ঘরো আইতাম না মাইজম ভাইসাবর ঘরো আইতাম, অখান আমারে কও রে বা, আমি অনে কই দিতাম। কিতা কইতাম এখন? আচ্ছা, তুই চিন্তা করিস না, তুই চিন্তা করিস না, আমি আছি, ও জাগা আছি, তুই আয়, ও বায়দি আইলে একটা ব্যবস্থা করি। খবিসর ফুয়াইন্তে সাল্লা দিয়া, আর ও তো বেটিন্তে তুমার সাল্লা দিয়া, কার ঘরো যায় কিতা কইবা, কার সাল্লা লয় কিতা কইবা। ও তার সাল্লা এরও আজকে আমার ঘরো আই ও মাইর রে বা। তুমরা কিতা দরবার উরবার করছিলায় নি কুনতা না? দরবার কিতা বা ভাইসাব, ইটা তো এমনে তুরা তুরা মাতামাতি অইছে ইটা। ইটা মাত বড় বেশি, অত বড় ম্যাটার নায়। তেমন আজকে লাগে যে বড় করছে লাগে, তাইর বাপও খারাপ লাগে। আজকে আমি গিয়া কাম থাকি হামাইতেও দেখি তাইর বাপ খারাপ। পুলিশ ডাকিলিছে একটা। বালা একটা পুলিশ ডাকিলিছে বা। ও আমি অখন, পাঁচ ছয়টা খাইতাম পারছি না। অখন ও অত অবস্থা অনি। ও বড় ভাই, ইয়াস তো কালচার অখন দেখা যায় তো আমরার চেঞ্জ কমিউনিটি দেখা যায়, অবস্থা খুবই খারাপ দেখা যায়। ইয়া মাবুদ। এখন কিতা কইতাম রে ভাইয়ান, ও দেখো, আইজকাইল এগুই করে এক শয়তানি, আরো তিনগে হিকে। ও যেনে কি, কুনগে কি, কুনগে কুন কুবুদ্ধি দিছে যেনে, আইছো দেশো আইয়া পুলিশরে ফোন করিয়া কইও জামাইয়ে মারামারি করে, এই না সেই না কইলে তুমরা লিগেল অইযিবায় জলদি। এখন সকলটি দিকে আরম্ভ করইন। এখন আমরা তো ইতা নিউজও হুনতাম, খবরর কাগজও পড়তাম। এখন দেখি আমার নিজর ভাইর লগে আর ইতা আরম্ভ অইগেছে। ই তো এখন যাইতাম কই আমরা? ইয়া মানে তো বা, তাই তো বা পুলিশরে হাসাই মিসাই খয়রো লাগাইয়া, মানে পুলিশে তো বেটিন্তর কথা হুনে। মানে আমি কিতা করতাম অখন কওছাইন রে বা শুনা, মানে আমি তা করছিও না, আমি তাইরে মারছিও না। ও বড় ভাই, আমি তাইরে মারছি। কিতা ডিসিশন করা, তাইন কিতা দেখি তো কইবা না কিতা? এই, আচ্ছা, শুয়েব মনে কর বিজি আছে আজকু রাইত। তুই এক কাম কর, আমি আছি ও জাগ, তুই আইও আমার ঘরো, বুঝছস নি? আমার ঘরো আইলে একটা বইয়া বিস্তারিত। আর পুলিশে ফোন করছে নি তোর ফোনো? পুলিশে ফোন করে আর আমি ফোন একবার ধরছি, কইছে আমি বিজি আছি, আমি কামো, উতা কইয়া রাখছি ফোন। তুই আচ্ছা এক কাম কর, তুই ফোন বন্ধ করিয়া তুই আইও আমার ঘরো ডাইরেক্ট, বুঝছত নি? অনো আইলে বুঝা যাইবো না এটা কিতা করা যায়, বুঝছত নি? আমি তো আশ্চর্য, কোন কথা আরম্ভ অইগেছে। মাইজম ভাইসাব আরো ভাবছি নি, আজকে বড় অইছে করে আমি থাকরাম, তুমি কালকে আও, আইয়া ওটা একটা সলিসিটর লগে বুঝতাম অইবো, অই যাবো না তো আমারে কোন বিপদো ফালাইছে, আমি তো চিন্তায় রে বা শেষ, আমি শেষ। আমি বাচ্চা ইয়া আল্লাহ, ইয়া, ই কোন দুনিয়াত আইলাম রে? মাবুদ, কিতা মাত্তা মুখ সেলেটিভ মারিয়া স্টাফলা মারাও লাগবো, এই যে অবস্থা আরম্ভ অইছে। ভাইসাব, আমি ভাতও খাইতাম পারছি না, আমি কাম থাকি আইছি, আর ও তো বালা আফতানো আরম্ভ করছে নাটকটা। এবলা এরা কার সাল্লা পাইছে, আর কার সাল্লা হুইন্না, ও দিনে তোমার দেখো লিখে লই তো করি তোমার কিতা একটা ইস্যু বার করছে রে ভাইসাব, আমি তো কুনতা বুঝলাম না রে বা। আমি বুঝি না বে, জামাইর উপরে কেস দিয়া মানুষ লিগেল অই যিবো কিলা বে? ইটা একটা আইন আছে না? আমি তখন বুঝতাম পারলাম না, আমি তো তা জানিও না, হুনছিও না, আমি তো হুনিও না। মানষে কত সাল্লা দের, কে কত লাখান অই যার, ও অই যার, মানে কেস কিতা কইরা মাইর দরবার দেখাইয়া। ইটা কত জাতর কিতা আছে রে বা, কে কত জাতর সাল্লা দের, ইটা তুমি বুঝবায় কিতা? আয় রে ভাইয়াইন রে, এখন কিতা কইতাম রে ভাইয়াইন, আইজকাল যে এক দুনিয়া অইছে নাইনি। মাইনষর সাল্লায় মানুষ চলের, আর কত ঘর অকল ভাঙ্গের রে ভাইয়াইন। এখন কিতা কইতাম, তুই এক কাম কর, তুই জলদি জলদি আয়, আইও ভাই দিও, আমি আছিও যাই, বুঝলি? আমি আইরাম ভাই সাব, আমি অনে বুঝছো নি, গাড়িত আছি কেন, বেশি সময় যে শুয়েব, এক কাম করিস, তুই কালকে সকালে আইস এক চক্কর। আমি আইরাম, তুই যা তো ভাই সাবর ঘরো যাও গিয়া, কিতা কইবা, নু হুনবায় না, বালা ঠিক কিতা কইন, তাইন বুঝে কইবা। আমি আইরাম ভাই সাব, রইছে, আমি আইরাম। ভাবিরে কইরা ভাত চাইরটা রান্ধা কই, আমি আইরাম না, ভাত খাইছি না। আছে, ভাত রান্ধা আছে, ভাত রান্ধা আছে, তুই আয়। আইও, আমারে অনো খাইলিবে নে। না, খাইলিম না, আইও, অনো আইও দিন, অনো থাকবো নে আজকু। আচ্ছা, আইও, তুই জলদি আইও, তে শুয়েব কালকু সকালে আইস তুই এক চক্কর। জি, আচ্ছা, ওকে ভাই সাব, ওকে, ওকে, আসসালামু আলাইকুম। ওকে, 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 ভালা থাকো।